이거 방 숲에 나 이거 씌우고 응. 나가 사진 찍을 테니까 응. 사진 찍으면 나 그때 좋아지네. 응. 비상문이 하나 없고. 뭐라고? 담배 쓰라고 당신은 이제. 아 그럼 걱정 마. 다 씌워줄게. 오케이 오케이 오케이. 역사기도 들어가고. 어. 학교나 좋아. 아유 여기 톡이 들어있네 벌써. 요를 딱 호미로 딱 이렇게 찢은 다음에 감자 그냥 금방 자른 거 끝에 뭐 마르지도 않은 거 그냥 씹는 거지 뭐. 오. 이만큼 한 뼘 조금 더 한 뼘 반 정도 짜리에다가 찢어 여기 한 뼘 반 그만큼 우쭈 가지고 감자 씨를 오케이. 아이 나 큰언니가 오라고 했는데. 뭐? 큰언니가 오라고 했는데 없으면 간 거요. 왜? 아니 철언니 보험 또 보고 아이 큰언니를 가입시켜야 되는데. 에이구. 자 여기서 둬주자. 꾹꾹 여기다가 꾹꾹. 자 여기 해주고 자 이 감자를 엎어서 넣고 좀 이렇게 넣고. 야 작년에는 그냥 감자를 심고 이 구멍을 안 뚫어줬는데 싹이 안 났어요. 다 그 속에서 치유시키다 죽었나봐. 그래서 이번에는 이렇게 뚫어서 심어요. 좋고. 자 이렇게 해주고 소미감자 뭐야 이거 심었네. 어이, 보이지 않아서. 그 소미감자 굵직한 감자가 나오길 기다려 굵은 감자 심습니다. 이거 4조각 냈어요. 4조각. 작년에도 감자 잘 캤는데 여기 들어있지? 마지막. 자 텃밭 조그만 텃밭에 감자 새고랑 자 이렇게 해가지고 새고랑 엄청 기대되고 수확을 얼마큼 할 건가. 서너 박스 할 것 같은데